잘 잤다. 덥다. 오늘따라 있었지. 에어컨을 켜지. 네, 여러분, 이건 에어컨입니다. 에어컨 만드는 궁금. 여러분도 에어컨 한번 쓰실래요? 망드는법 궁금하다고요? 그럼 알려드려야죠. 전기세. 에어컨이 고장났네요. 엄마, 에어컨 고장났어요. 자, 일단 마지막 몰라도 되죠. 필수는 아주 간단합니다. 이렇게만 해주면 됩니다. 자, 일단 뭐라 소리냐? 준비물은 아주 적습니다. 금방 따랐다. 자, 첫 번째는 디펜스, 그리고 레드스톤, 그리고 또 좀비셋 도날, 그리고 또 아이템 액트, 그리고 또 뭐 필요하더라. 젊은 이렇게 하면 됩니다. 저 이용은 뭐냐고요? 제가 뜨거운 바람을 만들어서 이렇게 태워버렸습니다. 크기는 여러분 마음대로입니다. 크기는 여러분 마음대로이라고요. 마음대로 제가 말했죠? 크기 진짜 여러분 마음대로입니다. 자, 이렇게 하고 이렇게 하고 이렇게 하면 됩니다. 그리고 이 안에다 좀비 스파를 넣어주고, 그리고 여기 이렇게 두고 여기다 이렇게 하면 실수했네. 자, 실탄 스킵하죠. 자, 이렇게 하면 됩니다. 이렇게 필수는 이렇게 해주시면 이런 시원한 에어컨이 됩니다. 자, 보이시죠? 만약에 저처럼 이렇게 하고 싶으면 이렇게 물레를 몇 개를 쌓아놓고 하면 됩니다. 이 붓게 하고 싶으면 저처럼 이렇게 탁탁탁 써놓으면 됩니다. 그럼 여러분 여기서 마치도록 하죠. 그럼 안녕.